เอฟเฟกต์ขึ้นมานะคะ มันงานดองหรืองานอีหยังเฮ้ย อันนี้นะ สวัสดีพี่น้อง สวัสดีตอนสวยๆ ค่ะ เจ๊โยนเฮ็ดอีหยังคะ จะมาโพดโพแท้ น้ำข้าวปุ้น ตายแล้ว อึกกระทึกนึกน้องอยู่ เราบ่ได้เห็นทีบ เพราะว่าอันนี้นะคะ โอ้ ปี๊บ น้ำข้าวปุ้นพี่น้องเอ้ย ลงเลยจ้า ตายแล้ว ใส่น้ำหนาลงไป คือเสร็จแล้วค่ะ ฝีมือเจ๊ตุ๊กค่ะ แซ่บแท้แน่นอน เบิ่งแต่หุ่น เบิ่งแต่ใส่นะคะ เจ๊ตุ้ย เจ๊ตุ๊ก ตอนนี้ก็มางาน ในงานดองน้องลอยแจ๊ะนะพี่น้องเอ้ย มื้อนี้ก็เป็นมื้อเนาค่ะ ยังบ่ทันได้กิน โอ้ย มันสิไหม้หูหม้อแล้วแหละบัดนี้ ท่านั่น จะไหม้หูหม้อแล้วนะ เอาใส่น้ำมันบ่เฮ้ย มันคือลุกกระดอกกระเดี้ยแท้นั่น โอ้ย ตายแล้ว หูหม้อ หูหม้อ โอ้ย มันมีเอฟเฟกต์ อันนี้ก็เลยเฮ็ดเตรียมกระน้ำกระปุ้นข้าวปาดพี่น้องเอ้ย โหดโพ หม้อนะคะ ซ้ำหม้อกระทะทองแดง เบอร์ 60 ค่ะ กินเบิดบ้านนะคะ บ่ ถ่ายวิดีโอ ยั่วๆ จ้า น้ำไก่เนี่ยจักชีวิตค่ะเนี่ยนะ 12 ค่ะ ไก่ 12 ตัว แล้วก็ปลาอีกสี่ชีวิตค่ะ มาแซ่บให้มันฮู้ไป อันนี้บ่แม่นอันหมักเผาเจสีขึ้นนะคะ ขึ้นเท่าเดียวแล้วลาบแล้ว นี่แหละผู้ยุ แม่นบ่ สวัสดีค่ะสาวโลก กำลังตำข่าตำขิงไว้ใส่ลาบซี้นพี่น้องเอ้ย บรรยากาศมื้อนี้ก็สิมีแต่พี่แต่น้องนี่แหละค่ะ มื้อนี้ก็ย้ายย้อนเฮือนดีพี่ย้อนงานดองเช่นเก่าเช่นเคยนั่นแหละพี่น้องเอ้ย เลาะกินค่ะ ซอยเงิน ซอยงานดองเพิ่นก็จักร้อยหนึ่งนี่แหละ กระตูดกินอยู่เบิดมื้อนี่แหละ มื้ออื่นอีกเนาะเฮ้ย โอ้ย มื้อนี้ โอ้ย บ่ได้ไป บ่ต้องไปไสค่ะ รอกินอย่างเดียว อะไร เพิ่นว่าอันผู้ใดเป็นผู้สาวแล้วให้ไปเก็บผัก ฉันก็เป็นผู้สาวเดี๋ยวก็ไปเก็บผัก อีกแล้ว หาแต่แนวตายให้กูมึงนั่น หาแต่งานเสี่ยงๆ เนาะ แต่เก่าหาเก็บผักเก็บดอกไม้ได้ผักป่า มันบ่มีป่าแล้วเฮ้ย โอ้ย ผู้สาว ผู้สาวกับผู้สาวมูล เรียนไว้น่ะ เกือบแล้วไปทีมชีวิตอยู่ มันบ่มีคลิปซื่อๆ แต่กี้ ไปกินกกกระเดาอยู่ดอนหวายอีกวะ ปีนแล้วนะโซกโซนได้เรื่องปีนเรื่อง นับภาษาอะไรต้นงิ้วจะปีนไม่ได้ บ้า ต้นงิ้วฉันบ่ถนัดเด้อ เอา จะบก เราบกสามัคคีมาอีกแล้ว ตอนนี้ก็ให้มันเย็นๆ ก็จังสิซิมน้ำข้าวปุ้นพี่น้องเอ้ย แซ่บๆ นะคะ มื้อนี้ก็สิตูดกินอยู่น้ำงานนี่แหละค่ะ จักหน่อยจะไปเก็บผัก หาเงินอีกเลย อีกแล้ว บักกูไก่ไฮโลเปล่า ไม่เอาค่ะ เล่นบ่เป็น กูบ่เคยเล่น มึงอย่าชวนกู เดี๋ยวได้ถ่ายกินกับปุ้นก่อนพี่น้องเอ้ย มาดองก็บ่ได้รูปนะ โพดโพ เอามา เอามาเบิ่งดู ขี้ควายนั่น เอามา เอามาพี่ ขี้ควายบ่เฮ้ย อันนั้นนั่น คนเฮาเนี่ยกะกินฮอดขี้งัวขี้ควาย เอื้อยพี่น้องเอ้ย เอื้อยมาขายขี้งัวก่อนค่ะ น้ำผักพี่น้องค่ะ ผักกาดนั่นเอง ที่เพิ่นเอามาเฮ็ดคล้ายๆ น้ำผัก แล้วก็คันภาคเหนือเขาเจ้าเฮ็ดน้ำปู อันนี้น้ำผัก ผักกาด ถุงเท่าใดคะนี่นะ ป๊าด จักก้อนเอื้อย ก้อนละ 10 บาท ก้อนซ้ำโปรตีนนี่ค่ะ เอาอยู่ก้อนหนึ่ง เอาถุงหนึ่งบ่ บ่มีบ่ถุงมาใส่นะกะ ว่าสิขอแค่นี้แหละ โหดโห เอาไว้เฮ็ดแจ่วพี่น้องเอ้ย แซ่บๆ ค่ะ เอาเด้อค่ะ เจสีมางานดองแล้วพี่น้อง แม่น ค่ะ ใส่ละ เริ่มเป็นพ่ออีกค่ะ ค่ะ คนก็กำลังมาหลาย มื้อนี้คือเป็นมื้อกินเลี้ยงเลยพี่น้องเอ้ย พักเลย ตะเวนน่ะมาหายซะ อ่ะ ซอยไว้ ซอยไว้ อย่าซอยมือตัวเองเด้อ มาตามใจสมาคมทำรักไทยเด้อ โอ้ย เป็นตาแซ่บ เดินจานหน่อย เผ็ดบ่ ไปหาไปเด้อ ไปหาไปเด้อค่ะ ยังไงเด้อ เก็บภาพไปแล้ว อันนั้นจะให้ตาขาดต้องเบิ่งภาพได้ เออ เออ พอแล้วก็เออเอง แต่ว่าเขาพร้อมกันนะ เขาทำต้องยังไม่พร้อมค่ะ เฮ้ย บ่เมื่อยบ่ ตำนะ บ่เปลี่ยนบ่ โอ้ย นั่งจับกัน ทีแรกทุกเปียกแล้วไม่ใช่เปียกแล้ว เออ ใครกับบ่เปลี่ยน อ๋อ เฮ้ย โตต้องให้นางซีตำ บ่ตำนะ มาใส่เด้อ เมียงข้าวต้มพี่น้อง อีกแล้ว เป็นพรีเซนเตอร์หัวข่าอยู่ เป็นรีวิว อย่าพาว อย่าพาว ทุกคนว่ามันสิได้ขายขนาดนั้น ท่านได้ว่าผู้ขาย ขายหัวเด้อ อันนี้เป็นพรีเซนเตอร์ เป็นผี พรีเซนเตอร์ เอ้า เฮ้ย เพิ่นผัดพัฒนาโจ๊ก เพิ่นชนะจะถือโจ๊กได้เลยนะ หอมน่ะก็ได้ มันอยากมืด อยู่ทางนั้นน่ะ มันอยากมืด บ่เห็น มันบ่เห็น มันบ่ออร่า บ่เห็นความสวยของเจซี มาตำลัง เบิ่งตุ้มหูนางกับโปงเลงโปงเลงอยู่ค่ะ จักซื้อหานใดกะดอกกะเดีย ว่าทางนี้คือหานใดเอ่ย เดี๋ยวผมจะเจอจากพี่นายนะคะ ขอบคุณ เพชรมิตรจับโปมือ บ่ได้มาแถวนี้เลยเฮ้ย มาแต่ไกลๆเลยเฮ้ย จังหวัดแล้วบ่ได้ เอ้า บ่ได้มีแต่ก้นตัวละ ไทยแลนด์ค่ะ ไปเดิกมาเดินกับบ่พ่อเฮ้ยเอ้ย เป็นสิ่งที่ปรารถนา เอื้อยนะควักอยู่ เอื้อยน่ะก็อยากได้อยู่ น้องก็อยากได้ไฮไลท์คือเอื้อยนี่เบิ่งนะ คนน่ะบ่ทันสาว ผม เบิ่งนะพี่ ซ้ำกัน ไฮไลท์ อันนี้เพิ่นเป็นไฮไลท์ เฮาว่าอันคนมานคือโลว่าบ่คนมาน คน บ่มานเองนั่น ยังบ่มาน ยังบ่มานอยู่ แต่นี่น่ะก็ยังบ่มานอยู่ เพราะว่าตายเท่าไรปีแล้วก็ยังบ่มาน โพดโพดเลยนะเฮ้ย กรรมพันธุ์นะ บ้านเขาคือมาได้หลายแท้เนาะ จังว่าหืมบ่เฮา จังมันได้เกี่ยวแนวทางใดจังว่าบ่พอจัง ทางงามซ้ำเฒ่าคืออันเอื้อยนวลนั่นแหละ เออ ข้อยก็มีแนวอยู่เจ้า สร้างว่า โอ้ย มือคนได้อีนี่ ตำแล้วก็ต้อง ตำมีจังหวะเด้อเด้อ ตำนะ ตำข่าแล้วมันจังสิ อันจังสิได้มีค่าบ่ บ่เอาก็ได้ ตำแล้วก็ซักษาแล้วเขาได้อยู่เลย เพราะเพื่อแล้วนี่ หือ กูระบมบ่เลยสู เอา เน่ามาโลดเช้า จังแม่นมันคือ มืดเด้อเนาะ ผ่านแล้วนะ น้ำพอเขาเอาผัวดอกวะ บ่เด้อ บ่เด้อ มาตำนั่นสิบ่ เจ้าผู้มีประสบการณ์นั่น โสดเด้อเฮ้ย เอาลง แนะนำได้ มาตำเท่าไหร่ แนะนำมันแข็งโพด มันบ่มีเวลาอ่อนได้นั่นนะ เออ บ่กุ้งทอดเอาไปคืนบ่ฮะ ว่าจะท่าทาง ท่าทางเสียง เขาไม่ได้เกิดมาถนัดตำปานใดนะคะ ไม่ใช่ตำ ตำอย่างเดียวมันบอก โอ้ย จะแม่นจ้า โอ้ จัดแจกไปเด้อ จัดแจกไปเด้อ เด้อ แม่นตำ ประแปะ 828 ขึ้นเวทีเลยนะคะ อันมาป่วนงานได้พี่น้องเอ้ย วันมื้อนี่แหละค่ะ เจ๊สีคนงาม ใหญ่ย้อนเฮือนดี พี่ย้อนงานดองค่ะ บ่ไปใสนะคะ กินในสองมื้อ ซอย ใช้ซองร้อยเดียวค่ะ กินสองมื้อซ้อน ฟังค่ะ บ่เป็นตาฮุกเลิกกันมาออกมานะ มาพอดีจุ๊ กินยั่วๆ แล้วจ้ะ มามาพี่น้องเอ้ยค่ะ โอ้พี่น้องเอ้ย คนแนะนำข้าวปุ้นเนาะ แซ่บอีหลี เขาก็ตักมาหน่อยเถอะเฮ้ย เอามันยังฮ้อน มันยังฮ้อนกะดอก จังเอามา เจ๊สีกินก็ได้ บ่หมดดอกหม้อใหญ่กะดอก กินเป็นตาแซ่บให้พี่ให้น้องเบิ่งแน่ แซ่บแท้แน่นอน แซ่บจ้ะ บ้านเฮามีแต่กินกับม่วนนะคะ มื้ออื่น คำใหญ่ๆ อ้าปากกว้างๆ บ่ใหญ่ดอกค่ะ กินมื้อนี้ เดลินยาวๆ เด้อ เอาเดลินออกมายาว ๆ อ้าว โอ้ย ตำท้าเลย ขอบใจ ให้น้องกินสักกัน ควรสิกินนะนี่นะ อารมณ์ดีนะ บ่มีอ้าย เฮ็ดอะไรกัน จะตัดสิถืกเลขได้มื้อแลงนั่นนะ แลบลิ้นออกมายาวๆ คันอารมณ์ดีแหละ ถืกเลขได้เอื้อยมื้อแลงนะ เออ อย่าฮ้าย แต่ละมื้อเพิ่นว่าตื่นมาน่ะ คันไผอยากถืกเลขแหละ เขาด่ากันยิ้มไว้บ่ ยิ้ม ปล่อยให้ ปล่อยให้ด่าค่ะ มื้อเช้านี่ปล่อยไปแล้ว ปล่อย ไปหาหมอน่ะ จักไปเฮ็ดหยังเฮ้ย มาน่ะกะลำบ่ได้ คือกันนั่นแหละ กะลำบ่เคยได้ อ้าว เอาสักโบกเถิดเช้าอยู่หั่นละจ้ะ เอามันนั่นไปเนาะ ผู้ดีเขากินเขาต้องกินแบบนี้ แลบลิ้นออกมายาวๆ ดู จะติ๊กจิหลอน ผิดหลอน เนาะ จะแซ่บ แซ่บค่ะ แซ่บ ไก่เท่าใดโตเราสิบ่แซ่บ งานบ้านเฮากับพี่น้อง ทั้งไก่ทั้งปลา ข้าวปุ้นนี่แหละ งานแบบบ่มีข้าวปุ้นหรอกอะ บ่แล้วนะ ข้าวปุ้นแล้วก็ตำบักหุ่ง ตายแล้ว เป่ากระหม่อมมาดะแม่บัดนี้ น้ำข้าวปุ้น เอาไม้ค้อนมา เอาไม้ค้อนมาตีรังนั่นแม่ นี่น้ำเหมือนเขาไปเอา นี่เอาแป้นข้าวปุ้น อยากเว้าว่าแซ่บบ่แซ่บก็เลยบ่ได้เว้า มีอัดปาก ทางน้ำมาในทาง เออ เดี๋ยวมันยัง แซ่บเฮ้ย ขนาดมันฮ้อนก็แซ่บ มันจะเหยียดขาด้วยเนาะ เหยียดแล้วก็ เหยียดขาเพื่ออะไรนะ กองทัพต้องเดินด้วยท้องค่ะ 2 นาทีแล้วค่ะ เฮ้ย เนี่ย เอาขึ้นโมง อันนี้แค่เสิร์ฟๆ นะคะ อันนี้แค่อาหารว่าง เดี๋ยวติดตามคลิปต่อไปนะจ๊ะพี่น้อง ตอนนี้ให้เจซี่กินข้าวปุ้นก่อนค่ะ ตาสวดตาล้นมื้อนี้ ตายฮอดตาหิว อาคุณสบายดีเด้อแม่ห้วย ตาหิวมันจะใช้ว่าติบอก สบายดีนะแม่ ยังบ่ทันฟังเราพี่น้อง เว้าได้ เว้าบ่ทันได้ เดี๋ยวไป เดี๋ยวจะพาไปยังไง แล้วจะมีก็ไม่รู้ค่ะ อยู่ในงานเนี่ยค่ะ เบิดมื้อบ่ได้ไปใช้กันโทษกินอยู่เบิดมื้อค่ะ เดี๋ยวจะติดตามคลิปหน้า อาจจะเป็นมื้ออื่นค่ะพี่น้อง ก่อนแห่เขยเราก็จะมาเบิ่งเจ้าสาวว่างามปานใด ค่ะ เบิ่งตอน แต่งตัวมาแต่งตัว ต่อไปนะคะ ไปแล้วค่ะ สวัสดีค่ะ สบายดีจ้า